ఏ వెరీ గుడ్ ఈవినింగ్ టు ఎవ్రీవన్. ఇవాళ మన ప్రోగ్రాంలో 3D కప్ని ఏ విధంగా డిజైన్ చేయాలి విత్ ద హెల్ప్ ఆఫ్ టింకర్ క్యాడ్ సాఫ్ట్వేర్ అనేది మనం తెలుసుకుందాము. సో అది ఏ విధంగా మనకి ఉపయోగపడుతుంది, సో టింకర్ క్యాడ్ లో విభిన్నమైనటువంటి ఆప్షన్స్ ఏ విధంగా ఉంటాయి, వాటిని ఎలా మనం ప్లేస్ చేసుకోవాలి పర్టికులర్ వర్క్ ప్లేస్ మీద. ఓకే, అదే విధంగా ఫైనల్ గా మనం ఆబ్జెక్ట్ ని ఏ విధంగా క్రియేట్ చేసుకోవాలనేది తెలుసుకుందాము. ప్రీవియస్ సెషన్ లో మనం ఆల్రెడీ 3D బేస్డ్ కీ చైన్ ఎలా తయారు చేయాలనేది నేర్చుకున్నాము. సో ఈ సెషన్ లో మనం 3D ప్రింటెడ్ కప్ ని ఎలా చేయాలనేది చూస్తున్నాం ఇప్పుడు. ఓకే, దీనికి గాను ముందు మనం ఏం చేయాలంటే గూగుల్ క్రోమ్ లోకి వెళ్ళాలి. క్రోమ్ లోకి వెళ్ళి సెర్చ్ ఓపెన్ చేసుకోవాలి. దాంట్లో tinkercad.com అని చెప్పి టైప్ చేయాలి. ఓకే, సో టైప్ చేయగానే మనకి ఈ విధంగా వస్తుంది. వచ్చిన తర్వాత దీని మీద మనం క్లిక్ చేయాలి. ఓకే, సో tinkercad.com మీద మనం క్లిక్ చేయగానే దాని యొక్క ప్రీఫేస్ ఈ విధంగా ఉంటుంది. సో దీంట్లో మనకి రెండు ఆప్షన్స్ కనిపిస్తున్నాయి, లాగిన్ అండ్ సైన్ అప్. సో లాగిన్ మీద క్లిక్ చేస్తాము. లాగిన్ మీద క్లిక్ చేయగానే మనకి ఇలాగా డిఫరెంట్ కైండ్స్ ఆఫ్ ఆప్షన్స్ అనేవి విజిబుల్ లోకి వస్తాయి. సో దీంట్లో మనం పర్సనల్ అకౌంట్స్ లోకి వెళ్ళి సైన్ ఇన్ విత్ గూగుల్ మీద క్లిక్ చేయాలి. ఓకే, సో కొత్త యూజర్స్ అయితే సైన్ అప్ చేయండి, పాత యూజర్స్ అయితే డైరెక్ట్ గా లాగిన్ లోకి వెళ్ళిపోయి సైన్ ఇన్ విత్ గూగుల్ ఈ ప్రొసీజర్ ని ఫాలో అవ్వండి. ఓకే, సో ఇట్లా వచ్చిన తర్వాత ఆల్రెడీ నేను ఓపెన్ చేసినటువంటి అకౌంట్ కాబట్టి నా నేమ్ మీద నేను క్లిక్ చేస్తున్నాను. సో క్లిక్ చేయగానే మనకు ఆటోమేటికల్ గా దానికి సంబంధించినటువంటి పేజ్ అనేది ఓపెన్ అయిపోతుంది ఈ విధంగా. ఓకే, సో ఇక్కడ ఆల్రెడీ డిఫరెంట్ కైండ్స్ ఆఫ్ ఆబ్జెక్ట్స్ ఉంటాయి, డిజైన్స్ ఉంటాయి. సో ఓకే, వీటిని మనం కావాలంటే ఉంచొచ్చు. మనకి ఏ డిజైన్ అయితే అక్కర్లేదో ఆ డిజైన్ మనం దీంట్లోంచి డిలీట్ కూడా చేసేసుకోవచ్చు ఈ విధంగా. ఓకే, సో ఇక్కడ ఆల్రెడీ నేను 3D ప్రింటెడ్ కప్ తయారు చేస్తున్నాను. దీన్ని చూడండి ఒకసారి ఎట్లా ఉందో ఏంటనేది. సో ఈ పర్టికులర్ ఆబ్జెక్ట్ ని మనం ఇవాళ మళ్ళా తయారు చేయబోతున్నాం. ఓకే, సో ఈ పర్టికులర్ 3D ప్రింటెడ్ కప్ ని మనం డిజైన్ చేయబోతున్నాము. దానికి మనకి ఏ టైప్ ఆఫ్ మెటీరియల్ కావాలి ఏంటి అనేది చూసేద్దాం. ఓకే, ముందుగా ఈ టింకర్ క్యాడ్ ఓపెన్ చేసిన తర్వాత ఇక్కడ మనకి క్రియేట్ అనేటువంటి ఆప్షన్ ఉంటుంది. సో ఆప్షన్ మీద క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత మనకి ఇక్కడ 3 డిఫరెంట్ ఆప్షన్స్ ఉంటాయి, 3D డిజైన్, సర్క్యూట్స్ అండ్ కోడ్ బ్లాక్స్. ఓకే, సో ఈ 3 దాంట్లో మనం ఏం తీసుకోవాలంటే 3D డిజైన్ ని తీసుకోవాలి, ఎందుకంటే మనం ఇప్పుడు 3D ఆబ్జెక్ట్ ని క్రియేట్ చేస్తున్నాం కాబట్టి. ఓకే, సో 3D డిజైన్ తీసుకున్న తర్వాత మనకి టింకర్ క్యాడ్ యొక్క 3D డిజైనింగ్ పేజ్ అనేది ఈ విధంగా ఉంటుంది. దీన్ని మనం వర్క్ ప్లేన్ అంటాం. అండ్ దీస్ ఆర్ ద వ్యూస్. దిస్ ఇస్ ద టాప్ వ్యూ. ఓకే, అండ్ దిస్ ఇస్ ద ఫ్రంట్ వ్యూ. ఓకే, అదే విధంగా దాని యొక్క బాటమ్ వ్యూ. ఓకే, లెఫ్ట్ అండ్ రైట్. సో ఇలా మనకి డిఫరెంట్ వ్యూస్ అనేవి ఉంటాయి. ఓకే, అంటే మనం ఆబ్జెక్ట్ ని అన్ని వ్యూస్ లో చూసుకుని నీట్ గా ఉండే విధంగా డిజైన్ చేయడానికి మనకి ఇక్కడ ఈ వ్యూ బటన్ అనేది ఉపయోగపడుతుంది అనమాట. ఓకే, అండ్ ఇక్కడ హోమ్ బటన్ వచ్చేసరికి దీని మీద క్లిక్ చేయగానే మనకి హోమ్ లో ఏ విధంగా అయితే వ్యూ ఉంటుందో, స్టార్టింగ్ వ్యూ, టాప్ అండ్ ఫ్రంట్ వ్యూ ఇలా ఉంది కదా, సేమ్ వ్యూలోకి మనకి వచ్చేస్తుంది. సో ఇప్పుడు మనం 3D ప్రింటెడ్ కప్పును తయారు చేసుకోవడానికి ఫస్ట్ స్టెప్ ఏంటంటే ఇక్కడ ఉన్నటువంటి బేసిక్ షేప్స్ లోంచి సిలిండర్ ని నేను డ్రాగ్ చేసుకుంటున్నాను. సో ఈ విధంగా. ఓకే, డ్రాగ్ చేసుకున్న తర్వాత దీన్ని ఇలాగే ఉంచి మనం సైజ్ చేసుకోవచ్చు, లేదు అంటే దీన్ని ఇంకొంచెం పెద్ద చేసైనా సైజ్ చేసుకోవచ్చు. ఓకే, రెండు విధానాలు చూపిస్తున్నాను ముందు నేను. సో ఫస్ట్ విధానంలో ఏంటంటే సిలిండర్ తీసుకుంటున్నాను, ఇక్కడ నుంచి ఇంకో హాలో సిలిండర్ తీసుకుంటున్నాను. సో హాలో సిలిండర్ తీసుకుని దీని మీద ప్లేస్ చేయాలి. సో ఆ హాలో సిలిండర్ ప్లేస్ చేయాలంటే ఆ హాలో సిలిండర్ సైజుని మనం తగ్గించాలి ఈ విధంగా. ఓకే, తగ్గించిన తర్వాత దాన్ని దీని మీద మనం ప్లేస్ చేయాలి. సో ప్లేస్ చేయాలంటే ఈ విధంగా మనం దాన్ని తీసుకొచ్చుకోవాలి. యారో మార్క్స్ ఉంటాయి, యారో మార్క్స్ ద్వారా మనం ఆబ్జెక్ట్ మీదకి దీన్ని ఈ విధంగా మార్చుకోవచ్చు. ఓకే, ఈ విధంగా ఆబ్జెక్ట్ మీదకి మనం లాక్కోవచ్చు. ఇక్కడ మనకి కోన్ షేప్ ఉంది కదా, ఆ కోన్ షేప్ మీద క్లిక్ చేస్తే ఆటోమేటికల్ గా ఇది లోపలికి వెళ్ళిపోతుంది. మీరు టాప్ వ్యూ చూసుకోండి, టాప్ వ్యూ దగ్గరికి రండి. టాప్ వ్యూ మీద క్లిక్ చేసిన తర్వాత దీన్ని అడ్జస్ట్మెంట్ చేసుకోండి. ఎప్పుడు కూడా అడ్జస్ట్మెంట్ అనేది టాప్ అండ్ ఫ్రంట్ వ్యూలోనే చేస్తాము, ఎందుకంటే ఇప్పుడు మనం చేసే పార్ట్ పై పార్ట్ కాబట్టి మీరేంటంటే టాప్ వ్యూలో దాన్ని అడ్జస్ట్ చేసుకోండి. ఓకే, సో అడ్జస్ట్ చేసుకుంటే అది కరెక్ట్ గా మనకి హోల్ క్రియేట్ అయ్యే విధంగా మనకి వస్తుంది. ఓకే, కప్పు కరెక్ట్ గా ఉండే విధంగా మనం హోల్ ని చేసుకోవాలి. ఓకే, లేదంటే సరిగ్గా అది మనకి అవుట్పుట్ అనేది సరిగ్గా రాదు. ఓకే, సో ఈ విధంగా నేను ఏం చేస్తున్నానంటే అన్ని వైపులా ఈక్వల్ గా వచ్చే విధంగా నేను దాన్ని సెట్ చేస్తున్నాను. ఓకే, సో 16.
సో తర్వాత మళ్ళీ నేను హోమ్ మీద క్లిక్ చేస్తున్నాను, ఫ్రంట్లోకి వెళ్ళి అది కంప్లీట్గా కిందకి వెళ్ళిందా లేదా అనేది చూస్తున్నా. సో ఇప్పుడు కరెక్ట్గా అది దాంట్లోకి ఇన్సర్ట్ అయిపోయింది, కంప్లీట్గా కిందకు కూడా వెళ్ళలేదు. కాబట్టి నేనేం చేస్తున్నానంటే Ctrl+A అని చెప్పి టైప్ చేయొచ్చు, లేదంటే ఇలా డ్రాగ్ చేయొచ్చు మౌస్ పాయింటర్ పెట్టి. అప్పుడు ఆ రెండు ఆబ్జెక్ట్స్ కూడా మనకి ఒకదానికొకటి కలిసినట్టుగా కనిపిస్తాయి. సో ఎప్పుడైతే రెండు ఆబ్జెక్టులు సెలెక్ట్ అవుతాయో ఇక్కడ మనకి గ్రూప్ ఆప్షన్ అనేది ఉంటుంది. ఓకే, Ctrl+G అని చెప్పి టైప్ చేయొచ్చు, లేదా గ్రూప్ మీద క్లిక్ చేయగానే మనకి టాప్ వ్యూ క్లిక్ చేయండి, ఇదిగోండి ఈ విధంగా హోల్ అనేది దాని లోపల ఆబ్జెక్ట్ లోపల క్రియేట్ అయిపోతుంది. ఓకే, సో వన్ స్టెప్ ఆఫ్ ద ప్రాసెస్ ఇస్ కంప్లీటెడ్. సో ఇప్పుడు నెక్స్ట్ ఏం చేయాలి అంటే, ఇప్పుడు మనం కప్ తయారు చేస్తున్నాం, కప్పు సంబంధించిన బేసిక్ షేప్ రెడీ అయింది. అండ్ దానికి తోడు మనకి ఇంకేం కావాలి, కప్పుకు సంబంధించినటువంటి హ్యాండిల్ కూడా కావాలి. సో కప్పుకు సంబంధించినటువంటి హ్యాండిల్ కావాలి కాబట్టి ఇక్కడ నుంచి నేను ఆల్రెడీ ఇంకొక చిన్నది ట్యూబ్ లాంటిది ఉంది, ఆ ట్యూబ్ తీసుకుంటున్నా ఈ విధంగా. ఓకే, డ్రాగ్ చేశాను. డ్రాగ్ చేసినటువంటి ట్యూబ్ ని ఏం చేస్తానంటే కట్ చేస్తాను విత్ ద హెల్ప్ ఆఫ్ ఆలో సిలిండర్. ఓకే, దేంతో అయినా సరే మీరు కట్ చేయొచ్చు. ఓకే, డిపెండింగ్ అపాన్ యువర్ పాసిబిలిటీస్ మీరు కట్ చేసుకోవచ్చు. ఓకే, సో ఇక్కడ మనం వ్యూస్ కూడా చెక్ చేసుకోండి. మరి కట్ చేసే ముందు ఆ వ్యూస్ సరిగ్గా లేకపోతే మనకి ఇక్కడ అవుట్పుట్ సరిగ్గా రాదు. సో కరెక్ట్గా ఎగ్జాక్ట్గా దాన్ని సెంటర్కి మనం కట్ చేయాలి. ఓకే, సో అన్ని వైపులా ఒకసారి చూసుకోండి, మీకు ఎంతైతే కావాలో. ఇక్కడ నేను వ్యూని తిప్పుతున్నాను, దాని ప్రకారం మనకి అది కరెక్ట్గా ఉందా లేదా అనేది తెలుస్తుంది. ఓకే, సో ఇలా చేసిన తర్వాత నెక్స్ట్ మనం ఏం చేయాలంటే ఈ రెండింటిని డ్రాగ్ చేసుకోండి. డ్రాగ్ చేస్తే ఈ రెండు మాత్రమే సెలెక్ట్ అయ్యేలాగా చేసుకోండి. అప్పుడు ఇక్కడ మళ్ళా గ్రూప్ ఐకాన్ మీద క్లిక్ చేయండి, ఆటోమేటికల్గా హ్యాండిల్ అనేది మీకు ఇక్కడ కనిపిస్తుంది ఈ విధంగా. ఓకే, సో హ్యాండిల్ కనిపిస్తుంది కదా, దీన్ని మీరు ఎలా కావాలంటే అలాగా రొటేట్ చేసుకోవచ్చు. ఓకే, సో ఈ విధంగా రొటేట్ చేశాను. సో ఈ పర్టికులర్ హ్యాండిల్ ఇప్పుడు మనకి పైకి రావాలి. పైకి రావాలంటే దీన్ని ఈ పక్కన అడ్జస్ట్మెంట్ ఉంటుంది, ఆ అడ్జస్ట్మెంట్ ద్వారా దాన్ని ఇలా తిప్పండి, ఇలా మీకు పైకి వచ్చినట్టుగా కనిపిస్తుంది. ఓకే, సో కంప్లీట్గా పైకి రావాలి అది, చూసారా? సో కంప్లీట్గా పైకి వచ్చేలాగా మనం అడ్జస్ట్ చేసుకోవాలి ఈ విధంగా. ఓకే, అడ్జస్ట్ చేసుకున్న దాన్ని మనం కప్పుకి అటాచ్ చేయాలి. సో అటాచ్ చేయాలంటే మనకి ఇంత హ్యాండిల్ అనేది అవసరంలా, చిన్న హ్యాండిల్ అనేది మనకి సరిపోతుంది. సో చిన్న హ్యాండిల్ని మనం సైజ్ చేసుకోవాలి. ఓకే, సో ఎలా సైజ్ చేసుకోవాలంటే ఇక్కడ మనకి కార్నర్స్ ఉన్నాయి, వాటిని బేస్ చేసుకుని మనం సైజ్ చేసుకోవచ్చు ఈ విధంగా. ఓకే, ఇలా చేసేసుకున్నాం కదా. అండ్ కప్ దగ్గరికి దీన్ని తీసుకొచ్చుకోవాలి ఇప్పుడు. సో దీన్ని ఇలా క్లిక్ చేస్తున్నా, అండ్ దీని యొక్క సైజ్ కూడా తగ్గిస్తున్నాను. ఓకే, మనం కావాలంటే కూడా సైజుని కూడా ఇంక్రీజ్ చేసుకోవచ్చు ఈ విధంగా. ఓకే, సో ఇప్పుడు దీని సైజ్ ఇంక్రీజ్ చేసాం కాబట్టి ఆటోమేటికల్గా కప్ సైజ్ కూడా మనం ఇంక్రీజ్ చేయాలి. ఓకే, సో హ్యాండిల్ అనేది ఈ విధంగా ఉండాలి మనకి. సో హ్యాండిల్ పెద్దదైంది కాబట్టి నేను కప్ సైజుని కూడా ఇంక్రీజ్ చేస్తున్నాను ఈ విధంగా. ఓకే, కప్ సైజుని కూడా ఇంక్రీజ్ చేశాను, కప్ యొక్క హైట్ని కూడా ఇంక్రీజ్ చేస్తున్నా. ఓకే, సో ఇప్పుడు వన్ పార్ట్ ఆఫ్ ద కప్ ఈస్ నౌ రెడీ. సో ఇప్పుడు ఇక్కడ మనకి కప్పు రెడీ అయింది. కాకపోతే ఏంటంటే కప్ అనేది కప్పు లాగా లేదు, కొంచెం ఆబ్జెక్ట్ విచిత్రంగా ఉంది. సో ఇప్పుడు దాన్ని ఏం చేయాలంటే కొంచెం దాని సైజ్ తగ్గించుకుంటే మనకి కరెక్ట్గా వచ్చేస్తుంది. ఓకే, ఈ విధంగా. అండ్ ఇకపోతే ఈ హ్యాండిల్ అనేది లావుగా ఉంది, మనకి సన్నగా కావాలంటే దాన్ని మనం సన్నగా కూడా చేసుకోవచ్చు. సో ఇలాగా. అండ్ ఆ హ్యాండిల్ని మనకి ఎలా కావాలంటే అలాగా మనం ప్లేస్ కూడా చేసుకోవచ్చు. ఓకే, సో మీరు దీన్ని కరెక్ట్గా గమనించండి, హ్యాండిల్ని మనకి ఎలా కావాలంటే అలా ప్లేస్ చేసుకోవచ్చు. అండ్ ప్లేస్ చేసే ముందు ఇది కంప్లీట్గా దీంట్లోకి వెళ్ళిపోవాలి, దీని లోపలికి. ఓకే, సో అది మీరు టాప్ వ్యూ క్లిక్ చేస్తే తెలిసిపోద్ది మీకు. ఓకే, సో దెన్ చేసిన తర్వాత దీన్ని ఇంకొంచెం తగ్గించాలనుకుంటే తగ్గించుకోవచ్చు, ఎందుకంటే మన కప్ షేప్ మరీ ఇదిగా ఉండకూడదు కాబట్టి, నీట్గా ఉండాలి కాబట్టి తగ్గించుకోండి. హైట్ కావాలంటే పెంచుకోండి, అండ్ సైజ్ తగ్గించుకోండి. సో మనకి ఏంటంటే బేసిక్ షేప్ ఆఫ్ కప్ను తయారు చేసేటప్పుడు ఈ రకంగా మనం చేంజ్ చేసుకుంటూ ఉండాలి. సో కరెక్ట్ షేప్ మనకు వస్తే దెన్ మనం ఓకే చేసేసుకోవచ్చు. అందుకని మనం ఏంటంటే దేన్నైనా తయారు చేస్తున్నప్పుడు కొంచెం కంప్లీట్గా చూస్తా చేయాలన్నమాట.
సో చూస్తా చేసుకుంటే మనకి ఏంటంటే కంప్లీట్గా దాని యొక్క ప్రాసెస్ అనేది తెలిసిపోతుంది. ఆటోమేటికల్గా దాన్ని ఎలా చేయాలనేది కూడా మనకి వచ్చేస్తుంది. ఓకే, సో ఇప్పుడు నేను ఏంటంటే కప్ యొక్క షేప్ని తయారు చేసేసాను. ఓకే, సో ఇప్పుడు దీన్ని మనం డౌన్లోడ్ చేసుకోవాలంటే ఏం చేయాలంటే ఇక్కడ మనకి ఎక్స్పోర్ట్ ఆప్షన్ ఉంటుంది. ఆ ఎక్స్పోర్ట్ ఆప్షన్ క్లిక్ చేసి డౌన్లోడ్ చేయొచ్చు. బట్ ఇక్కడ మనం ఈ రెండింటిని ఇలా పెట్టాం, బట్ గ్రూప్ చేయలేదు కదా. సో గ్రూప్ చేయాలి కాబట్టి ఏం చేయాలి, కంట్రోల్ ఏని క్లిక్ చేయాలి. అప్పుడు రెండు సెలెక్ట్ అవుతాయి. ఇక్కడ మళ్ళీ గ్రూప్ ఆప్షన్ ఉంటుంది, ఆ రెండింటిని మీరు గ్రూప్ చేసేసేయండి. సో గ్రూప్ చేసేస్తే ఆటోమేటికల్గా మనకి చూస్తానికి ఇలా కనిపించిన అది కరెక్ట్గా కప్ షేప్లోనే మనకి ప్రింట్ అవుతుంది. ఇదిగో చూడండి, ఈ వ్యూ చూసుకోండి మీరు, దాని ప్రకారం మనకి కప్ అనేది ప్రింట్ అవుతుంది. మీకు ఇంకా చిన్న సైజ్ కప్ కావాలంటే చిన్న సైజ్ కప్స్ కూడా మీరు తయారు చేసుకోవచ్చు. ఓకే, సో ఏదన్నా సరే మనం నీట్గా ఆబ్జెక్ట్ని తయారు చేసుకోవాలి ఈ విధంగా. ఓకే, సో ఇక్కడ మనకి ఈ వ్యూ వచ్చేసరికి కంప్లీట్గా అప్ సైడ్ డౌన్ చేయడం కోసం మనకి ఈ వ్యూ ఉపయోగపడుతుంది. ఇక్కడ మీరు యారో మార్క్ కూడా చూడొచ్చు. ఓకే, ఈ వ్యూ వచ్చేసరికి దీన్ని ఇటు కిందకి రొటేట్ చేయడానికి మనకి ఉపయోగపడుతుంది. ఈ వ్యూ వచ్చేసరికి సైడ్కి రొటేట్ చేయడానికి. ఓకే, సో ఈ విధంగా మనం 3D ప్రింటెడ్ కప్ని తయారు చేసుకున్నాము. ఓకే, సో దీన్ని మనం ఎక్స్పోర్ట్ ఎలా చేయాలంటే ఇక్కడ ఎక్స్పోర్ట్ అనే ఆప్షన్ అనేది ఉంటుంది మనం డౌన్లోడ్ చేసుకోవడం కోసం. దాని మీద క్లిక్ చేసి .stl మీద క్లిక్ చేయగానే ఆటోమేటికల్గా అది ఎక్స్పోర్ట్ అయిపోతుంది. సో ఇప్పుడు నేను దాని .stl మీద క్లిక్ చేస్తున్నాను, ఆటోమేటికల్గా అది ఎక్స్పోర్ట్ అనేది అయిపోయింది. సో ఇప్పుడు దీన్ని మనం ప్రింట్ చేసుకోవాలి అంటే మేజర్గా ఒక పర్టికులర్ సాఫ్ట్వేర్ని మనం యూజ్ చేసుకోవాలి. దాన్ని ఏమంటాం అంటే స్లైసింగ్ సాఫ్ట్వేర్ అని చెప్పని అంటాం. ఆ స్లైసింగ్ సాఫ్ట్వేర్ వచ్చేసరికి డిఫరెంట్ కైండ్స్ ఆఫ్ ప్రింటర్స్ కి డిఫరెంట్ రకంగా ఉంటుంది. ఓకే, ఇప్పుడు మనం డిఫరెంట్ కైండ్స్ ఆఫ్ స్లైసింగ్ సాఫ్ట్వేర్స్ ని చూసే ముందు నార్మల్ గా స్లైసర్స్ ఉంటాయి మనకి. సో మనం ఉపయోగించేటువంటి ప్రింటర్స్ ఏంటంటే మాక్సిమం ఫ్లాష్ ఫోర్జ్ ని ఉపయోగిస్తాము. సో ఆ ఫ్లాష్ ఫోర్జ్ కి సంబంధించినటువంటి 3D స్లైసర్ ని ఏ విధంగా వాడాలి ఏంటి అనేది కూడా ఇప్పుడు చూసేద్దాం. సో స్టార్ట్ మెనూలోకి వెళ్తున్నాను. ఇక్కడ స్లైసింగ్ సాఫ్ట్వేర్ ఉంటుంది, నేను చూపిస్తాను మీకు, మీరు చూడొచ్చు. ఫ్లాష్ ఫోర్జ్ అని చెప్పి ఉంటుంది. సో దాని మీద మనం క్లిక్ చేసుకుని ఇక్కడ చూసారా ఫ్లాష్ ఫోర్జ్ అని ఉంది, దాని మీద క్లిక్ చేసుకుని ఫ్లాష్ ప్రింట్ 5 దాని మీద క్లిక్ చేయండి ఆటోమేటిక్గా. ఓకే, సో క్లిక్ చేయగానే మనకి ఫ్లాష్ ప్రింట్ 5 అనేటువంటి సాఫ్ట్వేర్ యొక్క ప్రీఫేజ్ అనేది ఈ విధంగా ఓపెన్ అవుతుంది. ఓకే, లేటెస్ట్ వర్షన్ డౌన్లోడ్ చేసుకోమని చెప్పి అడుగుతుంది. ఇప్పుడు ప్రజెంట్ అవసరం లేదు కాబట్టి నేను చేయట్లేదు, తర్వాత మనం డౌన్లోడ్ చేసుకోవచ్చు. ఓకే, సో దీన్ని ఇక్కడ నేను ఏం చేస్తున్నానంటే పైన క్లిక్ చేస్తున్నాను. దీని యొక్క ప్రీఫేజ్ అనేది ఈ విధంగా వస్తుంది కదా. వచ్చిన తర్వాత ఫైల్లోకి వెళ్ళి లోడ్ ఫైల్ అనేటువంటి ఆప్షన్ నేను టైప్ చేస్తున్నా. ఓకే, లోడ్ ఫైల్ అనేటువంటి ఆప్షన్ టైప్ చేస్తున్నాను. ఆల్రెడీ మనం డౌన్లోడ్ చేసినటువంటి ఫైల్ ఉంది. సో డౌన్లోడ్స్లోకి వెళ్ళిపోతున్నా నేను. డౌన్లోడ్స్లోకి వెళ్ళి ఇక్కడ చూసారా జాబో అని చెప్పి మనం ఆల్రెడీ ఫైల్ డౌన్లోడ్ చేసాము. ఆ ఫైల్ అనేది ఇక్కడ ఉంది. దీని మీద క్లిక్ చేసి ఓపెన్ కొడుతున్నాను నేను. సో ఎప్పుడైతే దాని మీద క్లిక్ చేసి ఓపెన్ కొడతామో ఆటోమేటికల్ గా ఆ పర్టికులర్ ఆబ్జెక్ట్ అనేది ఇక్కడ మీకు రావడం గమనించవచ్చు. ఓకే, సో దీంట్లో మనకి సో మెనీ కైండ్స్ ఆఫ్ ఆప్షన్స్ ఉంటాయి. ఈ స్లైసింగ్ సాఫ్ట్వేర్ లో స్లైసింగ్ చేసే ముందు ఫస్ట్ మనం ఏంటంటే ప్రింటర్ యొక్క నేమ్ ని మార్చుకుంటూ ఉండాలి. ఇక్కడ మనం ప్రజెంట్ చాలా స్కూల్స్ లో అడ్వెంచర్ 3 సిరీస్ ఉంది కాబట్టి అడ్వెంచర్ 3 సిరీస్ లో చెప్తున్నాను. అంతేకాకుండా మనకి చాలా టైప్స్ ఆఫ్ ప్రింటర్స్ అనేవి ఉంటాయి. దీని మీద క్లిక్ చేస్తే మిషన్ టైప్ వస్తుంది మీకు ఇక్కడ. సో మిషన్ టైప్ లో మనకి సో మెనీ కైండ్స్ ఆఫ్ ప్రింటర్స్ ఉంటాయి. అడ్వెంచర్ 4 సిరీస్, 5 సిరీస్, ఓకే, అండ్ క్రియేటర్ 3, క్రియేటర్ ప్రో, ఓకే, డ్రీమర్ NX, డ్రీమర్ ఇలా ఉంటాయి. గైడర్ 2, ఇన్నోవేటర్ సిరీస్ ఇలా చాలా ఉంటాయి. ఓకే, అండ్ అదే కాకుండా మనకి ఫైండర్ కూడా ఉంటుంది, ఫైండర్ 3 కూడా ఉంటుంది. సో ఇలా మనకి డిఫరెంట్ కైండ్స్ ఆఫ్ ప్రింటర్స్ అనేవి ఉంటాయి. అదే విధంగా నాజిల్ టైప్, కొన్ని ప్రింటర్స్ యొక్క నాజిల్ టైప్స్, ఒక్కొక్క ప్రింటర్ యొక్క నాజిల్ టైప్ అనేది ఒక్కొక్క రకంగా ఉంటుంది. దాన్ని బట్టి ఇక్కడ మనకి సైజ్ అనేది మనం చేంజ్ చేసుకుంటూ ఉండాలి. సో ఫర్ ఎగ్జాంపుల్ కి మనకి ఇక్కడ డ్రీమర్ NX అని ఉంటుంది చూడండి. ఆ డ్రీమర్ NX యొక్క నాజిల్ వచ్చేసరికి 0.4 mm. అదే అడ్వెంచర్ 3 కనుక చూసుకుంటే అడ్వెంచర్ 3 సిరీస్ లో చాలా టైప్స్ ఉంటాయి. నాజిల్ టైప్స్ 0.3 కానీ 4 కానీ 6 కానీ ఇలా మనకి 3 టైప్స్ ఆఫ్ నాజిల్స్ ఉన్నటువంటి అడ్వెంచర్ 3 మిషన్స్ అనేవి ఉన్నాయి. సో వీటిల్లో ప్రజెంట్ అందరూ ఉపయోగించేటువంటి సైజ్ ఏంటంటే 0.4 mm. ఓకే, దాన్ని ఫస్ట్ మనం అడ్వెంచర్ 3 సిరీస్ ని సెలెక్ట్ చేసుకోవాలి. సెలెక్ట్ చేసుకున్న తర్వాత నెక్స్ట్ మనం ఏం చేస్తామంటే ఇక్కడ మనకు మూవ్ ఆప్షన్ ఉంటుంది.
అండ్ రొటేట్ ఆప్షన్ ఉంటుంది, అంటే దీన్ని ఎలా రొటేట్ చేసుకునైనా ప్రింట్ తీసుకోవచ్చు. అండ్ దాంతో పాటుగా స్కేల్ ఆప్షన్ ఉంటుంది, దీని సైజుని మనం తగ్గించాలంటే స్కేల్ మీద క్లిక్ చేసి ఇక్కడ మనం తగ్గిస్తే సైజ్ అనేది తగ్గిపోతుంది. ఓకే, పెంచితే సైజ్ అనేది పెరుగుతుంది. మీకు ఎంత సైజ్ అయితే కావాలో అంత సైజులో మనం ఆప్షన్స్ని చేంజ్ చేసుకుంటూ ఉండాలి. అదేవిధంగా స్కేల్ అయిపోయింది. అండ్ కట్ అండ్ డూప్లికేట్. ఇప్పుడు ఫర్ ఎగ్జాంపుల్కి ఇదే ఆబ్జెక్ట్ని 2 సార్లు ప్రింట్ చేయాలంటే ఇక్కడ డూప్లికేట్ అని చెప్పి క్లిక్ చేస్తే ఇంకో ఆబ్జెక్ట్ వచ్చేస్తుంది. ఆటోమేటికల్గా 2 ఆబ్జెక్టులని మనం ఒకేసారి ప్రింట్ అనేది చేసుకోవచ్చు. అదేవిధంగా లేఅవుట్ ఫర్ ఆల్, ఆటో లేఅవుట్ అని చెప్పని ఉంటుంది. స్పేస్ బిట్వీన్ ది మోడల్స్ ఎంత ఉండాలి అని చెప్పి ఇచ్చాడు. స్పేస్ అవసరం లేదనుకుంటే 0 రాయండి, ఉంటే సమ్ స్పేస్ అనేది ఇవ్వండి, అంటే మల్టిపుల్ ఆబ్జెక్ట్స్ తీసుకున్నప్పుడు దాని స్పేస్ ఎంత ఉండాలి. ఓకే, నెక్స్ట్ సపోర్ట్స్ ఉండాలా లేదా చూడండి. ఇక్కడ పోస్ట్ డయోమీటర్ అనేది ఉంటుంది. ఆ పోస్ట్ డయామీటర్ కావాలంటే మీరు తగ్గించుకోవచ్చు, బేస్ డయామీటర్ కూడా తగ్గించుకోవచ్చు, బేస్ హైట్ కూడా తగ్గించుకోవచ్చు. ఓకే, సో మనకి ఎక్కువ కింద ఫిలమెంట్ అనేది వేస్ట్ కాకుండా ఉండడం కోసం మనం ఈ విధంగా చేస్తాం. అంటే సపోర్ట్స్ ఎలా కావాలంటే అలా మనం ప్లేస్ చేసుకోవచ్చు. పిల్లర్స్ కావాలంటే పిల్లర్స్ కూడా చేసుకోవచ్చు. టచ్ ప్లాట్ఫామ్ ఓన్లీ అంటే ప్లాట్ఫామ్ని మాత్రమే టచ్ అవుతాయి. మనకు అక్కర్లేదు అనుకుంటే నార్మల్గా ప్రీవియస్ ఏ విధంగా అయితే ఉందో ఆ విధంగా మనం ప్లేస్ చేసుకోవచ్చు. ఓకే, సో బ్యాక్ చేస్తున్నాను. అగైన్ మళ్ళీ ఇక్కడ విపింగ్ టవర్ అనేటువంటి ఆప్షన్ ఉంటుంది. దీంట్లో కూడా మనకి బేస్ సైజ్ ఇవన్నీ కూడా ఉంటాయి. వీటిని కూడా మనం కావాలంటే అడ్జస్ట్మెంట్ అనేది చేసుకోవచ్చు. అదేవిధంగా మల్టీ మిషన్ కంట్రోల్. సో మిషన్ని కంట్రోల్ చేసుకోవడం కోసం ఈ పర్టికులర్ టూల్ని మనం ఉపయోగిస్తాం. అండ్ అదేవిధంగా కనెక్ట్ టు ద మిషన్ అనడానికి ఈ పర్టికులర్ లింక్ని మనం యూజ్ చేస్తాం. ఓకే, సో ఇప్పుడు మనం 3D ఆబ్జెక్ట్ని ఇక్కడ తీసుకొచ్చేసాము, స్లైసింగ్ చేస్తున్నాము. స్టార్ట్ స్లైసింగ్ మీద క్లిక్ చేశాను. ఎప్పుడైతే మనకి స్టార్ట్ స్లైసింగ్ మీద క్లిక్ చేస్తామో ఇక్కడ దాని యొక్క మిషన్ టైప్ అండ్ నాజిల్ ఎవ్రీథింగ్ ఇక్కడ చూపిస్తుంది. ఫ్లాష్ ఫోర్జ్ వాడుతున్నాము, PLA మెటీరియల్ వాడుతున్నాము, దాని యొక్క డయామీటర్ ఎంత ఉండాలి. ఓకే, సో మెటీరియల్స్ చాలా ఉంటాయి. PLA అని, ABS అని, PC అని, PETG అని, ఇలా మనకి డిఫరెంట్ కైండ్స్ ఆఫ్ మెటీరియల్స్ ఉంటాయి. మనం PLA అండ్ ABS ని ఎక్కువగా యూజ్ చేస్తాం ETL ల్యాబ్స్ లో. అండ్ ఇక్కడ మనకి స్టాండర్డ్ మోడ్, ఫైన్ మోడ్ అండ్ ఫాస్ట్ మోడ్ అని చెప్పి 3 డిఫరెంట్ ఆప్షన్స్ అనేవి ఉంటాయి. సో ఫాస్ట్ మోడ్ వచ్చేసరికి కంప్లీట్ గా ఆబ్జెక్ట్ ని ఫాస్ట్ గా ప్రింట్ చేయడం కోసం, స్టాండర్డ్ వచ్చేసరికి నార్మల్ ప్రింటింగ్, ఫైన్ వచ్చేసరికి స్లో ప్రింటింగ్. అంటే ఎక్కడైతే మనకి కర్వ్డ్ సర్ఫేసెస్ అండ్ కర్వ్డ్ ఏరియాస్ వస్తాయో అలాంటి చోట్ల మనం ఈ ఫైన్ ప్రింట్ ని ఎక్కువగా యూజ్ చేస్తాం. ఫైన్ ప్రింట్ ని ఎక్కువగా యూజ్ చేయడం వలన ప్రింటర్ అనేది ఎక్కువగా దెబ్బతినడానికి అవకాశాలు అనేది ఉండవు. ఒకవేళ ఫాస్ట్ ప్రింట్ కనుక యూజ్ చేస్తే ఎక్కువ ప్రింట్స్ అనేవి మనం తీయకూడదు, ఎందుకంటే ప్రింటర్ యొక్క ఎక్స్ట్రూడర్ పాడైపోయేటువంటి ప్రమాదం ఉంది. సో అందుకని ఎప్పుడు కూడా ప్రింట్స్ సజెషన్ వచ్చేసరికి స్టాండర్డ్ అండ్ ఫైన్ ఫార్మేట్ లో మాత్రమే మనం చేయాలి. ఓకే, సో ఇప్పుడు ఇవన్నీ మనం తెలుసుకున్నాం కాబట్టి నెక్స్ట్ మనం ఏం చేయాలి, ఇక్కడ స్లైస్ అనే ఆప్షన్ ఉంటుంది. ఆ స్లైస్ అనే ఆప్షన్ మీద మనం క్లిక్ చేయాలి. క్లిక్ చేయగానే మనకి ఈ విధంగా వస్తుంది. ఈ స్లైస్ యొక్క ప్రివ్యూని ఇప్పుడు మనం చూసేద్దాం. ఓకే, స్లైస్ ప్రివ్యూ మీద క్లిక్ చేయండి. ఇక్కడ క్లిక్ చేయగానే ఆ పర్టికులర్ ఆబ్జెక్ట్ ఏ విధంగా ఉంది అనేది మీకు వస్తుంది ఇక్కడ. ఓకే, ఆ స్లైస్ ప్రివ్యూ కనుక చూస్తే ఆ ఆబ్జెక్ట్ ఎలా ప్రింట్ అవుతుంది అనేది మనకి ఇక్కడ చూపిస్తుంది. దీని కనుక మనం కరెక్ట్గా గమనిస్తే చూడండి, ఇక్కడ కరెక్ట్గా గమనిస్తే దీని లోపల, దీనిపైన, దీని మీద కరెక్ట్గా గమనిస్తే మీరు ఒక్కొక్కటి కూడా లేయర్స్తో వచ్చినాయి. క్లియర్గా అబ్జర్వ్ చేయండి. ఈచ్ అండ్ ఎవ్రీథింగ్ పార్ట్ 2 కూడా లేయర్గా వచ్చింది. సో నేను ఒకసారి పైన చూపిస్తున్నాను. ఈ పైన చూస్తే మీకు అర్థమైపోతుంది ఆటోమేటికల్గా లేయర్లు ఎలా వచ్చినాయి, ఎలా ఒకదాని మీద ఒకటి ప్రింట్ అయినాయి అనేది మీరు కంప్లీట్గా చూడొచ్చు. ఇది కొన్ని చూసారా ఇక్కడ, ఇది కనుక అబ్జర్వ్ చేస్తే గ్రీన్ అండ్ ఎల్లో మార్క్స్ మీరు అబ్జర్వ్ చేయొచ్చు. దీన్ని బట్టి ఇది కంప్లీట్ గా లేయర్స్ బేస్ చేసుకుని ప్రింట్ అయిందని చెప్పి మనం చెప్పచ్చు అని చెప్పి. ఓకే, సో డిఫరెంట్ కైండ్స్ ఆఫ్ లేయర్స్ తో మాత్రమే మనం ఒక 3D ఆబ్జెక్ట్ అనేది ప్రింట్ అవుతుంది. లేయర్ మీద లేయర్, లేయర్ మీద లేయర్, ఇలా మనకి చూసారా, ఇది బేస్ లేయర్. ఇలా మనకి రిమైనింగ్ లేయర్స్ కూడా ఒకదాని మీద ఒకటి ప్రింట్ అవ్వకుండా వస్తాయి. ఓకే, సో అందుకనే దీన్ని మనం ఏమంటామంటే స్లైసింగ్ సాఫ్ట్వేర్ అని చెప్పి అంటాం. ఓకే, సో ప్రతిదీ కూడా స్లైసెస్ లాగా మనకి ఇదయ్యి ఒకదాని మీద ఒకటి
ప్రింట్ అనేది అవుతుంది అనమాట. లేయర్ ని స్లోగా అది ఏం చేస్తుందంటే ఫిలమెంట్ ని స్లోగా ఒక లేయర్ లాగా పోస్తుంది. ఆ ఎక్స్ట్రూడర్ పోసి మనకి అలా 3D ఆబ్జెక్ట్ ని తయారు చేస్తుంది. ఓకే, సో ఇప్పుడు దీన్ని ప్రింట్ చేయాలంటే ఇక్కడ మనకి సెండ్ టు ప్రింటర్ అనేటువంటి ఆప్షన్ ఉంది. దాని మీద క్లిక్ చేయగానే ఆటోమేటికల్ గా ప్రింటర్ లోకి వెళ్ళి ప్రింట్ అయిపోతుంది. లేదు మనం డౌన్లోడ్ చేసుకుని పెన్ డ్రైవ్ ద్వారా మనం దీన్ని ప్రింట్ చేసుకుందాం అని చెప్పి అనుకుంటే ఇక్కడ డౌన్లోడ్ ఆప్షన్ కూడా ఉంటుంది. మీకు క్లిక్ చేసిన తర్వాత డౌన్లోడ్ చేయనా వద్దా, ఇక్కడ చూసారా పేరు ఉంది. ఇక్కడ ఏంటంటే పేరు ఏమిస్తారు, 3D కప్ అని చెప్పి ఇవ్వండి. 3D కప్ అని చెప్పి ఇచ్చి సేవ్ కొట్టండి. ఆటోమేటికల్ గా అది ఏమవుతుందంటే సేవ్ అయిపోతుంది. ఓకే, దాన్ని మనం పెన్ డ్రైవ్ లోకి తీసుకుని ఆటోమేటికల్ గా అది ఏదైతే మనకి పెన్ డ్రైవ్ రిలేటెడ్ 3D ప్రింటర్స్ ఉంటాయో వాటికి మనం పెన్ డ్రైవ్ కనెక్ట్ చేసుకుని ప్రింట్ తీసుకోవచ్చు. ఓకే, అండ్ దీని యొక్క ఎస్టిమేటెడ్ టైం కూడా చూడండి. మనం ఫైల్ లో ప్రింట్ చేసాం కాబట్టి దాని ఎస్టిమేటెడ్ టైం వచ్చేసరికి 4 hours 29 minutes. ఓకే, సో దాని యొక్క మెటీరియల్ కూడా ఎంత అవుతుందో ఇక్కడ ఇచ్చాడు చూడండి. 32.04 grams అవుతుంది. ఎంతకి 10.74 meters కి. ఓకే, సో ఈ విధంగా మనం 3D ఆబ్జెక్ట్ ని ప్రింట్ చేసుకోవచ్చు అనమాట. ఓకే, ఆ ప్రింట్ చేసుకోవడానికి ముందు మనం ఉపయోగించేటువంటి సాఫ్ట్వేర్ ఏంటంటే స్లైసింగ్ సాఫ్ట్వేర్. ఓకే, మనం డిజైన్ చేయడానికి ఏమో టింకర్ క్యాడ్ అండ్ డిఫరెంట్ కైండ్స్ ఆఫ్ క్యాడ్స్ ని యూజ్ చేస్తాము. అండ్ ప్రింట్ చేయడానికి వచ్చేసరికి స్లైసింగ్ టూల్స్ ని యూజ్ చేస్తాం. ఓకే, సో దిస్ ఈస్ అబౌట్ ద 3D printing a cup today. Please like, share, subscribe to our channel for more important videos.